오늘 영상을 끝까지 보시면 꿀의 효능과 레시피, 그리고 건강에 좋은 꿀을 고르는 팁까지 모두 알게 되실 거예요. 아래 구독과 좋아요를 먼저 눌러주세요. 영상 제작에 큰 힘이 됩니다. 그리고 주변에 소중한 분들께 공유도 해주시고 채널도 많은 소개 부탁드립니다. 오늘은 건강과 자연이 선사한 귀중한 선물인 꿀에 대해 이야기해보겠습니다. 꿀은 꿀벌이 꽃의 꿀샘에서 채취한 당분을 가공하여 만든 천연식품입니다. 이 과정에서 꿀벌은 효소를 첨가해 꿀을 발효시키고 우리가 섭취할 수 있는 완벽한 자연식품으로 만듭니다. 이렇게 만들어진 꿀은 고대부터 식품은 물론 약재로도 사용되었는데요. 고대 이집트에서는 꿀을 방부제로 사용했고 그리스와 로마에서는 신들의 음식으로 불렸습니다. 또한 동양에서는 꿀을 백약의 으뜸이라고 부르며 약재로 애용했죠. 이렇듯 꿀은 수천 년 동안 우리 삶에 깊이 자리 잡은 자연의 산물입니다. 먼저 꿀의 성분과 구조에 대해 살펴볼까요? 꿀은 주로 포도당과 과당으로 구성되어 있습니다. 이 두 가지는 꿀의 약 80%를 차지하며 우리 몸에 즉각적인 에너지를 제공합니다. 꿀의 나머지 20%는 물, 비타민, 미네랄, 그리고 다양한 효소로 구성되어 있는데요. 특히 글루코스 옥시다제라는 효소는 꿀의 항균 특성을 만들어내는 중요한 역할을 합니다. 또한 꿀의 pH는 3.2에서 4.5 정도로 약산성을 띠고 있어 미생물의 번식을 억제하는데요. 이 때문에 꿀은 자연 방부제 역할을 하기도 합니다. 첫 번째로 꿀이 면역력 강화에 미치는 효과를 살펴보겠습니다. 꿀에는 자연적으로 항균 작용을 하는 성분들이 포함되어 있습니다. 특히 마누카 꿀은 강력한 항균 성분인 메틸글리옥살 MgO를 함유하고 있어 감염 예방에 탁월한 효과가 있습니다. 이를 통해 우리가 흔히 걸리는 감기나 독감 등을 예방하는 데 도움을 줄 수 있습니다. 꿀은 체내의 염증을 감소시키고 면역세포를 활성화하는 데 중요한 역할을 합니다. 또한 꿀을 꾸준히 섭취하면 신체의 자연, 방어 기능이 강화되어 다양한 질병으로부터 자신을 보호할 수 있습니다. 특히 겨울철이나 환절기, 면역력이 약해지기 쉬운 시기에 꿀을 섭취하는 것이 매우 유익합니다. 또한 꿀은 알레르기 증상 완화에도 도움을 줄 수 있습니다. 지역에서 생산된 꿀을 섭취하면 해당 지역의 꽃가루에 대한 면역 반응을 조절할 수 있어 알레르기 증상을 완화할 수 있다는 연구 결과도 있습니다. 두 번째는 소화 개선에 대한 효능입니다. 꿀은 자연적인 소화 보조제로 식사 후에 섭취하면 소화가 원활하게 이루어지도록 돕습니다. 꿀에 포함된 효소는 음식을 소화하는 데 도움을 주고 장 건강을 개선하는 데 중요한 역할을 합니다. 특히 꿀은 위장의 점막을 보호하고 위염이나 소화불량을 예방하는 데 도움을 줄 수 있습니다. 또한 꿀은 위장에 가스를 배출하고 복통을 완화하는 효과도 있습니다. 만약 식사 후 불편한 소화 증상이 나타난다면 꿀 한 스푼을 따뜻한 물에 섞어 마시는 것이 효과적일 수 있습니다. 장 건강을 개선하려면 꿀을 공복에 섭취하는 것도 좋은 방법입니다. 공복에 꿀을 섭취하면 장의 연동 운동이 원활하게 이루어져 배변 활동을 돕고 변비를 예방하는 데도 큰 도움이 됩니다. 세 번째는 꿀이 피부 건강에 미치는 영향입니다. 꿀은 피부에 좋은 영향을 미치는 자연 성분을 다량 함유하고 있습니다. 첫째로 꿀은 자연적인 보습제 역할을 하여 피부를 촉촉하게 유지하는 데 도움을 줍니다. 특히 건조한 피부나 각질이 많이 생기는 피부에 효과적입니다. 둘째로 꿀에는 항염 성분이 있어 피부 염증을 완화하고 여드름이나 발진 등의 피부 트러블을 예방하는 데 도움이 됩니다. 꿀을 직접 피부에 바르면 항균 작용으로 염증을 진정시킬 수 있고 피부 재생을 촉진시킬 수 있습니다. 셋째로 꿀에 포함된 항산화 성분은 피부 노화 예방에 도움을 줍니다. 피부를 구성하는 콜라겐의 생성을 촉진시켜주기 때문에 노화로 인한 주름이나 피부 처짐을 예방할 수 있습니다. 따라서 꿀은 피부 관리에 있어 매우 유용한 자연 화장품으로 활용될 수 있습니다. 네 번째는 꿀의 항산화 작용입니다. 꿀은 다양한 항산화 성분을 포함하고 있어 체내에 유해한 활성산소를 제거하는 데 도움을 줍니다. 항산화 성분인 플라보노이드,
페놀산 등의 물질이 꿀에 포함되어 있으며 이들은 우리 몸에서 발생하는 산화 스트레스를 줄여주고 노화나 여러 만성 질환을 예방하는 데 중요한 역할을 합니다. 체내에서 활성산소가 과다하게 쌓이면 세포가 손상되고 이는 여러 질병의 원인이 될 수 있습니다. 꿀에 포함된 항산화 물질은 이러한 활성산소를 제거하고 세포를 보호하여 심혈관 질환, 당뇨병, 암 등의 예방에 도움이 됩니다. 이 외에도 꿀의 항산화 성분은 면역 체계의 기능을 강화시켜 병에 대한 저항력을 높이는 데 기여합니다. 하루 한 스푼의 꿀을 섭취하는 것만으로도 체내 산화 스트레스를 줄이고 건강을 증진시킬 수 있습니다. 마지막으로 꿀은 스트레스 해소와 수면 개선에 도움을 줄 수 있습니다. 꿀은 신경을 진정시키고 스트레스를 줄이는 데 효과적인 자연 치료제입니다. 꿀에 포함된 트립토판과 같은 성분은 신경 전달 물질인 세로토닌의 생성을 촉진시키며 이는 기분을 좋게 하고 스트레스를 감소시킵니다. 또한 꿀은 수면의 질을 개선하는 데에도 효과적입니다. 꿀은 뇌에서의 에너지 소비를 조절하고 수면을 유도하는 호르몬인 멜라토닌의 생성을 돕습니다. 따뜻한 물에 꿀을 타서 마시면 긴장을 풀고 숙면을 취하는 데 도움을 줄 수 있습니다. 특히 스트레스를 많이 받거나 잠을 잘 이루지 못하는 분들은 꿀을 자연적인 수면 보조제로 활용해 볼 수 있습니다. 꿀을 먹을 때는 몇 가지 주의할 점이 있습니다. 첫 번째 주의사항은 꿀의 과도한 섭취입니다. 꿀은 자연적인 당분이 풍부한 식품으로 체내에서 쉽게 흡수되어 에너지원으로 변환됩니다. 하지만 당분이 많다는 점에서 과도하게 섭취하면 여러 건강 문제를 일으킬 수 있습니다. 꿀은 기본적으로 당분이 높은 식품입니다. 하루에 적당량을 섭취하는 것은 문제되지 않지만 과도하게 섭취하면 혈당 수치가 급격히 상승할 수 있습니다. 당뇨병 환자나 혈당 조절이 필요한 사람은 꿀을 섭취할 때 특히 주의해야 합니다. 꿀을 자주 섭취하면 인슐린 분비가 과도하게 촉진되어 결국 혈당을 조절하는 데 어려움을 겪을 수 있습니다. 꿀에는 많은 칼로리가 포함되어 있습니다. 과도한 섭취는 체중 증가로 이어질 수 있으며 특히 체중 관리가 필요한 사람들에게는 문제가 될 수 있습니다. 백지의 꿀에는 약 300칼로리가 들어있기 때문에 하루에 너무 많은 양을 섭취하면 쉽게 과체중으로 이어질 수 있습니다. 당분을 과다 섭취하면 혈중 지방 수치가 증가할 수 있으며 이는 장기적으로 심혈관 질환을 유발할 수 있습니다. 꿀이 고유의 건강 효능을 가지고 있더라도 당분이 많기 때문에 지나치게 섭취하면 심장 건강에 부정적인 영향을 미칠 수 있습니다. 따라서 꿀을 섭취할 때는 하루에 1~2스푼 정도로 적당히 섭취하는 것이 좋습니다. 과도한 섭취는 피하고 자신의 건강 상태에 맞춰 적절히 조절해야 합니다. 두 번째 주의사항은 1세 이하 아기에게 꿀을 주지 말아야 한다는 것입니다. 꿀은 매우 안전하고 유익한 음식이지만 아기에게는 보툴리누스균의 위험이 있을 수 있습니다. 꿀은 자연적으로 보툴리누스균, 포자를 포함할 수 있습니다. 이 균은 성인에게는 큰 문제가 되지 않지만 면역 체계가 미성숙한 1세 이하의 아기에게는 매우 위험할 수 있습니다. 아기가 꿀을 섭취하면 보툴리누스균이 체내에서 번식해 보툴리누스 중독을 일으킬 수 있습니다. 이 중독은 매우 심각하여 호흡곤란, 근육마비 등의 증상을 유발할 수 있으며 치료가 늦어지면 생명의 위협이 될 수 있습니다. 보툴리누스 중독의 초기 증상은 구토, 변비, 근육 약화 등입니다. 이러한 증상이 나타나면 즉시 병원에 가야 합니다. 꿀이 보툴리누스균을 완전히 제거할 수 없기 때문에 아기에게는 꿀을 주지 않는 것이 중요합니다. 꿀을 아기에게 먹이기 전에 반드시 이를 인지하고 섭취를 피해야 합니다. 아기에게는 꿀 대신 다른 영양가 있는 음식을 제공하는 것이 좋습니다. 예를 들어 과일을 갈아서 먹이거나 아기용 이유식을 제공하는 것이 훨씬 안전하고 영양가 있습니다. 꿀을 아기에게 주는 대신 아기의 성장에 맞는 적절한 식사를 제공해 주세요. 따라서 1세 이하의 아기에게는 절대로 꿀을 주지 말고 아기의 건강을 위한 안전한 식습관을 유지하는 것이 중요합니다. 세 번째 주의사항은 꿀의 품질과 저장 상태입니다. 꿀은 자연적인 제품이지만 잘못 보관되거나 가공된 꿀은 그 효능이 떨어질 수 있으며 심지어 건강에 해로울 수도 있습니다.
시중에 판매되는 꿀 중 일부는 가공꿀입니다. 가공꿀은 꿀을 열 처리하여 미생물을 제거하고 꿀의 색상과 질감을 일정하게 만들기 위해 첨가물을 사용하는 경우가 많습니다. 이러한 꿀은 항균 성분이나 효소가 파괴되어 건강 효과가 크게 감소할 수 있습니다. 특히 고온에서 가공된 꿀은 비타민과 미네랄이 손상될 수 있습니다. 따라서 꿀을 선택할 때는 100% 자연산, 무가공 꿀을 선택하는 것이 좋습니다. 꿀은 적절히 보관하지 않으면 변질될 수 있습니다. 꿀은 수분이 적고 항균 성분이 있어 자연적으로 부패가 어렵지만 습기나 온도 변화에 민감하기 때문에 잘못 보관하면 발효가 일어나거나 꿀 속에 세균이 자랄 수 있습니다. 특히 고온에 장기간 노출된 꿀은 변질될 가능성이 높습니다. 변질된 꿀을 섭취하면 장염이나 위장 장애를 일으킬 수 있습니다. 꿀은 직사광선이 없는 서늘하고 건조한 곳에 보관해야 하며 밀폐된 용기에 보관하는 것이 좋습니다. 또한 꿀은 유통기한이 길지만 적당한 기간 내에 소비하는 것이 바람직합니다. 변질된 꿀을 먹지 않도록 보관 상태를 주의 깊게 확인하세요. 따라서 꿀을 선택할 때에는 자연산 꿀을 고르고 적절한 저장 조건을 유지하여 꿀의 효능을 제대로 누릴 수 있도록 해야 합니다. 꿀과 잘 어울리는 음식은 어떤 것이 있는지 알아보겠습니다. 첫 번째로 아침 식사와 함께하는 꿀입니다. 아침은 하루를 시작하는 중요한 시간인데요. 꿀을 아침 식사에 더하면 에너지를 빠르게 보충할 수 있습니다. 요거트에 꿀을 추가하면 상큼하면서도 달콤한 맛이 어우러져 매우 맛있습니다. 또한 꿀에는 항균 효과가 있어 장 건강을 돕고 요거트는 프로바이오틱스를 포함하고 있어 소화에 좋습니다. 이 두 가지를 함께 먹으면 장 건강에도 좋고 하루를 상쾌하게 시작할 수 있습니다. 간단한 아침으로 토스트에 꿀을 바르는 것도 좋습니다. 꿀이 토스트의 바삭한 식감과 잘 어울려 풍미를 더해줍니다. 버터 대신 꿀을 사용하면 더 건강한 선택이 될 수 있습니다. 두 번째는 디저트와 함께하는 꿀입니다. 꿀은 다양한 디저트와 잘 어울리며 그 맛을 한층 더 풍부하게 만들어줍니다. 아이스크림에 꿀을 뿌려 먹으면 그 달콤함이 배가 됩니다. 꿀은 아이스크림의 맛을 고급스럽게 만들어주고 꿀이 갖고 있는 다양한 향미가 아이스크림의 풍미를 한층 더 살려줍니다. 또한 신선한 과일에 꿀을 뿌려 먹으면 과일의 자연스러운 단맛과 꿀의 달콤한 맛이 잘 어우러집니다. 특히 바나나, 딸기, 사과와 같은 과일에 꿀을 추가하면 더욱 맛있고 건강에도 좋은 디저트를 즐길 수 있습니다. 세 번째는 음료와 함께하는 꿀입니다. 꿀은 차나 음료에 섞어 마실 때 그 맛을 부드럽고 달콤하게 만들어줍니다. 따뜻한 차에 꿀을 넣으면 꿀의 달콤함이 차의 시큼함을 완화시켜줍니다. 특히 레몬차나 허브차와 잘 어울리며 꿀의 항균 성분 덕분에 몸을 따뜻하게 해주고 면역력 강화에도 도움이 됩니다. 레몬과 꿀의 조합은 유명한 음료입니다. 레몬의 상큼함과 꿀의 달콤함이 잘 어우러지며 비타민C와 항산화 성분이 풍부해 건강에도 좋습니다. 특히 아침에 마시면 하루를 기분 좋게 시작할 수 있습니다. 하지만 꿀이라고 해서 모두 똑같지는 않습니다. 꿀은 어떤 꽃에서 채취되었는지 채취 환경에 따라 맛과 효능이 다릅니다. 오늘은 꿀을 세 가지로 분류하여 그 특징과 활용법을 살펴보겠습니다. 첫 번째로 꽃꿀은 특정 꽃에서 채취된 꿀로 가장 널리 알려진 꿀 종류입니다. 주로 아카시아, 클로버와 같은 꽃 이름을 따라 분류되며 그 맛과 향이 순하고 부드러운 것이 특징입니다. 꽃꿀은 밝고 투명한 색을 띠며 맛이 은은하고 단맛이 강하지 않아 누구나 즐기기 쉽습니다. 향 역시 은은해서 차나 디저트와 함께 사용하기 적합합니다. 꽃꿀은 소화를 돕고 피로를 빠르게 해소하는 데 효과적입니다. 또한 면역력을 강화시키고 항균 작용을 통해 건강에 도움을 줍니다. 꽃꿀은 차, 커피, 요거트 등에 첨가하면 자연스러운 단맛을 더할 수 있습니다. 샐러드 드레싱이나 베이킹 재료로도 훌륭합니다. 꽃꿀은 부드럽고 은은한 맛으로 가정에서 일상적으로 사용하기 가장 적합한 꿀입니다. 두 번째로 밤꿀은 밤꽃에서 채취된 꿀로 독특한 맛과 진한 색상을 가진 꿀입니다. 밤꿀은 일반적인 꿀보다 풍미가 강하며 쌉싸름한 맛이 특징입니다. 밤꿀은 진한 갈색을 띠며
일반 꿀보다 점도가 높고 맛이 강렬합니다. 향이 강하고 쌉싸름한 단맛이 있어 독특한 맛을 선호하는 사람들에게 인기가 있습니다. 밤꿀은 항산화 성분이 풍부하여 면역력을 높이고 혈액순환을 개선하는 데 도움을 줍니다. 소염 작용과 항균 효과가 뛰어나 건강 관리에 유익합니다. 밤꿀은 치즈 플래터, 구운 고기, 구운 채소와 잘 어울리며 특별한 요리에 활용하기 좋습니다. 빵에 발라 먹거나 와인과 함께 즐기면 그 풍미를 더할 수 있습니다. 밤꿀은 그 독특한 맛과 효능 덕분에 특별한 날이나 특별한 요리에 사용하기 좋습니다. 세 번째로 야생화 꿀은 특정 꽃이 아닌 다양한 들꽃에서 채취된 꿀로 풍미가 다채롭고 복합적입니다. 지역과 계절에 따라 맛과 향이 달라지는 것이 특징입니다. 야생화 꿀은 밝은 노란색부터 짙은 갈색까지 다양한 색을 띠며 맛과 향 역시 꽃의 종류와 채취 시기에 따라 다릅니다. 여러 꽃의 특성이 섞여 있어 맛이 복합적입니다. 야생화 꿀은 계절에 따라 다른 꽃의 영양분을 섭취할 수 있어 면역력 강화와 피로 회복에 도움을 줍니다. 또한 항염 효과와 항산화 작용이 뛰어나 건강 관리에 유용합니다. 야생화 꿀은 팬케이크나 와플에 뿌려 달콤한 디저트를 만들거나 빵이나 쿠키를 구울 때 첨가물로 사용하기 적합합니다. 요리에 단맛을 더할 때도 훌륭한 선택입니다. 야생화 꿀은 다용도로 활용할 수 있어 다양한 맛을 즐기고 싶은 사람들에게 추천합니다. 하지만 시중에 다양한 종류와 품질의 꿀이 판매되고 있어 어떤 제품을 선택해야 할지 고민이 될 때가 많습니다. 꿀을 잘못 선택하면 영양이 부족하거나 품질이 떨어지는 제품을 구매할 수도 있습니다. 이 글에서는 꿀 구매 시 고려해야 할 요소를 3가지로 나누어 알아보겠습니다. 꿀 구매에서 가장 중요한 첫 번째 팁은 꿀의 출처와 생산 방식을 확인하는 것입니다. 꿀의 품질은 생산지와 채취 방법에 큰 영향을 받습니다. 꿀은 생산지가 어디인지에 따라 품질과 맛이 달라집니다. 지역 농장에서 생산된 꿀은 신선하며 꽃의 종류와 계절에 따른 특성이 잘 보존되어 있습니다. 국내산 꿀은 신선하고 믿을 수 있는 품질이 보장됩니다. 수입 꿀은 대량 생산된 경우가 많으므로 출처를 꼼꼼히 확인해야 합니다. 꿀은 자연 꿀과 가공 꿀로 나뉩니다. 자연 꿀라 허니은 열 처리와 필터링을 하지 않아 영양소와 효소가 그대로 보존되어 있습니다. 가공 꿀 프로세스드 허니은 열 처리와 필터링을 거쳐 보관이 쉽지만 일부 영양소가 손실될 수 있습니다. 꿀의 품질을 확인하는 것은 구매 후 만족도를 높이는데 매우 중요합니다. 꿀의 순도와 진위를 꼭 확인하셔야 합니다. 꿀 제품에는 유기농 인증, 국내산 인증, HACCP 인증 등 품질 보증 마크가 있는지 확인하세요. 꿀 외에 첨가물이 없는지 확인합니다. 꿀 100%라는 문구가 있는지 살펴보세요. 고품질 꿀은 맑고 투명하며 자연스러운 색을 띱니다. 꿀이 너무 묽거나 이상하게 끈적거리면 인공 첨가물이 섞였을 가능성이 있습니다. 자연 꿀은 시간이 지나면 결정화가 일어나기도 합니다. 이것은 품질 저하의 징후가 아니라 자연스러운 현상입니다. 꿀을 구매한 후 물에 넣어 섞어보세요. 진짜 꿀은 쉽게 풀리지 않고 물에 천천히 섞이는 특징이 있습니다. 꿀을 선택할 때는 자신의 구매 목적에 맞는 제품을 고르는 것이 중요합니다. 목적에 따라 적합한 꿀의 종류와 특징이 달라집니다. 차나 요거트, 빵에 넣어 일상적으로 사용하려면 꽃꿀이 적합합니다. 꽃꿀은 맛이 부드럽고 은은해 누구나 쉽게 즐길 수 있습니다. 치즈 플래터, 고기 요리 등 풍미를 살려야 하는 요리에는 밤꿀이 잘 어울립니다. 밤꿀은 강렬한 맛과 향이 있어 특별한 음식이나 선물로 인기가 많습니다. 팬케이크, 베이킹, 다양한 요리에 사용하려면 야생화 꿀이 적합합니다. 야생화 꿀은 다양한 맛과 향으로 다목적 사용이 가능합니다. 자신의 라이프 스타일과 활용 목적에 맞는 꿀을 구매하면 더 만족스러운 경험을 할 수 있습니다. 구독과 좋아요, 알림 설정 부탁드리며 소중한 분들과 함께 건강한 정보 나누세요. 감사합니다.